ఇక్కడ క్రాక్స్ ఉన్నాయి, ఇక్కడ క్రాక్స్ ఉన్నాయి. క్రాక్స్ ఇంకా పెద్ద పెద్దగా అయ్యే కొద్దీ మెల్లిమెల్లిగా ఆ క్రాక్స్ లోంచి ఎయిర్ అనేది బయటకు వెళ్ళిపోతూ ఉంటుంది. పట్టించాల్సిన ఎయిర్ ప్రెషర్ కంటే తక్కువ పట్టించిన ఎక్కువ పట్టించిన టైర్స్ అనేది తొందరగా ఖరాబ్ అయిపోతాయి. టైర్స్ అలా ఓవర్ అవుట్ అయినప్పుడు ఏమవుతుంది అంటే మనకు బ్రేకింగ్ అనేది ప్రాపర్ గా రాదు, గ్రిప్ దొరకక మనం కింద పడిపోయే ఛాన్సెస్ ఉంటాయి. సో రైట్ నౌ హియర్ వీఆర్ ఎట్ ద అపోలో టైర్ కేర్స్ అంట. టైర్స్ అనేవి రకరకాలుగా ఉంటాయి. మనము మన బైక్ ని ఏ విధంగా యూజ్ చేస్తామో దాన్ని యూజ్ చేసి మనం టైర్స్ ని తీసుకోవాలి. ఈ టైర్ వచ్చేసి సిలికాన్ రబ్బర్ తో వస్తుంది. లైఫ్ తక్కువ వస్తుంది, గ్రిప్ ఎక్కువ ఉంటుంది. ఇది మనకు హార్డ్ రబ్బర్ తో వస్తుంది. గ్రిప్ తక్కువ ఉంటుంది, లైఫ్ ఎక్కువ వస్తుంది, బ్రేకింగ్ కూడా అంత ప్రాపర్ గా రాదు. ఇది ట్రాంప్లర్ టైర్స్ అంటారు. ఆఫ్ రోడ్స్ లో వెళ్ళేటప్పుడు వేసుకునే టైర్స్ ఇవి అపోలో టైర్స్. రేడియల్ టైర్స్ ఆల్ఫా S1 0° స్టీల్ రేడియల్ టైర్స్ పర్చేస్ చేస్తున్నప్పుడు టైర్ మీద మ్యానుఫ్యాక్చరింగ్ వీక్ అండ్ మ్యానుఫ్యాక్చరింగ్ ఇయర్ ఉంటుంది. 4 డిజిట్స్ నెంబర్స్ ఒకటే దగ్గర రాసి ఉంటుంది. 1925 అని ఉంది కదా, అంటే 2025 ఇయర్ లో 19th వీక్ అని అర్థము. డేట్ ఉండదు, ఓన్లీ వీక్ అండ్ ఇయర్ ఉంటుంది దీని మీద. న్యూ టైర్స్ అయితే వేయించాము. గెట్ ద గ్రిప్ ఆఫ్ ద టైర్ చాలా బాగుంది. అసలు టైర్ వారంటీ వచ్చేసి 3 years అన్కండిషనల్ వారంటీ అని చెప్పారు. గెట్ ద ఫ్రంట్ టైర్ గ్రిప్. మనం కొత్త టైర్స్ వేసాం కదా, బండి పర్ఫార్మెన్స్ చాలా బాగుంటుంది. ఈ 2 టైర్స్ కి మనకు బిల్ వచ్చేసి 4650 రూపీస్ అయ్యింది, ఇంక్లూడింగ్ ఇన్స్టాలేషన్. మన బండికి రేర్ టైర్ అరిగిపోయింది, అదొక టైర్ వేయించుకుందాం అని చెప్పేసి అనుకుంటారు. ఇన్ కేస్ మీ దగ్గర బడ్జెట్ ఉంటే 2 టైర్స్ వేయించుకోండి. ఇన్ కేస్ మీరు రేర్ టైర్ వేయించారు అనుకోండి, ఫ్రంట్ పాత టైర్ ఉంటే బ్రేకింగ్ అనేది 2 టైర్స్ కి డిఫరెంట్ గా వస్తుంది. రేర్ టైర్ అనేది పర్ఫెక్ట్ గా పడతా ఉంటది, ఫ్రంట్ టైర్ వచ్చేసి అప్పుడు జారుతా ఉంటది. సో అలాంటప్పుడు మనకు పర్ఫెక్ట్ బ్రేకింగ్ రాదు. ఇఫ్ ఇన్ కేస్ మీ దగ్గర కొంచెం పైసలు అడ్జస్ట్ అయితే అనుకుంటే, అడ్జస్ట్ కాకపోయినా అడ్జస్ట్ చేసుకొని 2 టైర్స్ ఒకటేసారి వేయించుకోవడానికి ట్రై చేయండి.